আফা, আজকে আস না একটু ঘুরাই আই। না, এক কাম কর, তুই তো সুন্দর করি নাচতে পারো, তুই একটা সুন্দর করি নাচ দেখা, বাক্কা দিন ধরি বইন তোর নাচ দেখছি না। নুরা, আজকে ভালা লাগে না, অন্য দিন। প্লিজ, প্লিজ, একটা নাটক দেখা এটা। আচ্ছা, ঠিক আছে, নাচ দেখাইমু, কিন্তু একটা শর্ত আছে। কিতা? তুই আমার লগে নাচতে অইবো। দূর হ, আমি না নাচতাম উচতাম পারি না। তুই যে সুন্দর করি নাচস, তুই একবার একটা নাচ দেখা। না, না, আমার লগে নাচতে অইবো। আচ্ছা, তুই যখন কইরে, তে চেষ্টা করি দেখ। Hello my dear ভাইরা, কিতা খবর? খবর আজকে পড়ছি না রে ভাই, পত্রিকা এখনো আইছে না। You know, পড়ালেখা, মানে তুমি স্কুলর ধারে গেছো নি কুনুদিন? তুই কিতা কইতে চাইরে? অপমান করিলাইলে না কিতা? I am not করি অপমানস। You not for my জুকা। মানে তুমি আমার জুকা নায়। এই, এই গিট্টু, আর আগ বাড়িস না, নাইলে তহুর আলীর খেলা দেখিলিবে। I like মোবাইলে ছক্কা, football, but playing better than Messi. ও মে হালা, তুমি কিতা বাংলা জানো না নি? Please, please not call me হালা। I am your ভাইরা। কিতা যে করতাম, মনে কর উষ্টাইলিতাম। If you thinking আমার ব্যাপারে। তোর ইতা মাত বাদ দিবে নি? আমরার লাখান মাততে পারবে নি বে? আমি আমরার লাখানউ মাতরাম। I am শিক্ষিত মানুষ, বাট ইংলিশ ছাড়া আমি কথা বলি না। বাইনু বালা, বাইনু ইতা বুঝি না, ইতা বাদ দে। Naughty boy. See your not for mind. হে? কিতা কইলে? আমারে নটি কইলে? আইজ তোরে কিমান মারিলিতাম রে। Please, please, cool drink, cool drink. এই, আমারে নটি কইলিলে? উবা, আইজ তোর মাথা ফাটাই। My dear ভাইরা, my dear ভাইরা, প্লিজ। Please, please, খুলি। আমার নটি লুবা। আইজ বাড়িত যাই। প্লিজ। তোর লগে আইজ, এই, আইজ বাড়িত গিয়া তোর লগে অইব। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। ভালা নি বেটা? জি চাচা, ভালা আছি। আপনার শরীরর অবস্থা কিতা? আল্লায় ভালা রাখছইন। কই যাইতে? আর কই যাইতাম চাচা, গাঁওত তো আছি। তোরে কইলাম বাড়িত আইতে, হুনলে না। ছোটবেলাত আম্মা আমারে হউ বাড়িত লইয়া আইছলা, অখন আম্মা নাই, তাইনর স্মৃতি তো আছে। অতা কইয়া আমারে আর শরম দিস না রে বা। না চাচা, শরম কিতার? আপনে তো ভুল বুঝিয়া সবতা বাদ দিলাইছইন। এরলাগিউ কইরাম আইতে। না চাচা, বাদ দেউক্কা। আর সকিনা আফার, ময়না আফার কিতা খবর? তারা ভালা আছইন নি? ভালা আছে, তারা আমরার বাড়িতউ আইছে। ই কিতা কইন? আমি তো জানিও না। কেনে? তারার লগে তোর কুনু মাত অয় না? না চাচা, তারা যাওয়ার বাদে আর কুনু মাত তো অইছে না আমার। তে বাড়িত যাই। আচ্ছা চাচা, যাইমু নে। আপনে কই যিতা? আমি বাজারর দিকে যাইমু। জি, জি, যাউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সকিনা, এ সকিনা। কিতা অইছে? ই বাড়াইলে চিল্লাইরা এখানে? চিল্লাইতাম না নি? হে কিতা করছে আমার লগে? কে হে? তুমি চিনরায় না নি? না, আমি চিনরাম না। করনেওয়ালা তো এগু। কিগু? আর কে? তুমার আদরর ছোট বইনর জামাই গিট্টু। গিট্টু আবার তুমারে কিতা করলো? আমি বুলে স্কুলর তাইর অই গেছি না। হে তো ইখান হাছাউ কইছে। ও সকিনা, শেষ পর্যন্ত তুমি অখান আমারে কইলায় নি? হে আমার লগে ইংলিশ বাংলা মিলাইয়া মাতে অকলতা। হাছাখান কইতো না নি? বড় দুলাভাই দেখি একটু ইংলিশ বাংলা মাতে, ইতা বাদ দেও। তুমি তারে চিনরায় না সকিনা, ই গিট্টু আলারে আমি ভালা রকম চিনি। তে তুমি অখন কিতা করতায়? আমি লেখাপড়া শিখতাম, আর তারে ইংলিশে দুখান গাইল দিতাম। হ্যাঁ? বুড়া বয়সে তুমি লেখাপড়া করতায়, ই কিতা কও? ও সকিনা, আমি বুড়া নি? হ্যাঁ? আমি বুড়া? তুমিও বুড়া আমারে কইরায়? সরি, সরি, তুমি বুড়া নায়। হেই, তুই তো বউত বড় বেয়াদব। জামাইরে কো সরাই দিতে। আল্লাহ মাবুদ, সরানির কথা কইছি না, কইছি দুঃখিত। হো, বুঝছি। তে যাও, বই লইয়া আও। কে পড়াইবো তুমারে? তুমি পড়াইবায়। 2 দিন বাদে অউ গিট্টুরে ইংলিশে দুইটা গাইল দিতাম। আজকে না, কালকে থাকি পড়বায় নি। ও আজকু, আইজউ পড়া লাগবো। যাও, লইয়া কুনতা বইবা। যাও। আচ্ছা, যাও। গিট্টু মিয়া, তুমি তো খালি তফুর আলীরে চিনরায়। তফুর আলীর যে আরোকটা পরিচয় আছে, ইতা তো জানরায় না। তফুর আলী অইলো গিয়া সরাসরি এক বেটাই না। কই গেলাতে? লইয়া আও তাড়াতাড়ি। আইও। ও, আইছি। সময় লাগবে। বিছাও, বিছাও। কি কিতা? বই লইয়া আও তে। বই লইয়া আও। বইতাম নি আমি? আচ্ছা, বও। বই লইয়া আও। আইজু পড়াইতাম, ইংলিশ গাইল দিতাম তারে। আও, জলদি লইয়া আও, তারে ইংলিশে গাইল দিতাম। আও। আমি পারি না, তুমি কিতা করতাম কইয়া দেও। আচ্ছা, কইরাম। ইংলিশ শিখাইতে অইবো না। ইংলিশ তো ইতা, হ্যাঁ, ইংলিশ তো দেখিয়া বড় বেয়াছেরা লাগে। ও না, কও। কিতা কইতাম? I eat rice. I eat rice. বেশ করি পড়ো, বেশ করি পড়ো। I eat rice. I eat rice. উবা, আমি এক কথা কই। কতবার ধরবি? মুখস্থ করা লাগবো না নি? ওই, মুখস্থ করা লাগবো। এই তো। I eat rice. I eat rice, I eat rice, I eat rice, I eat rice. বন্ধ করো, বন্ধ করো। ইতা কিতা কইরায়? I eat rice নায়, রাইস, রাইস। হ্যাঁ, আমি ভুল করিছি নি? ও, ভুল করায় তো। তে তো আমারে বাড়ি দেওয়া লাগবো। যাও, সিগন্যাল দিও, সিগন্যাল দিও। যাও, যাও, সিগন্যাল দিও। কিতা কইলো? I eat rice. Rice অইছে না নি? আমি তো সিগন্যাল পারলাম না। বাড়ি দেও, বাড়ি, বাড়ি, একটা বাড়ি দেও। ও, দূরে তো, লাগছে না। ও মাই গো মাই। ও, অখন পারমু, অখন পারমু। বেদাম পড়ো, বেদাম পড়ো। কিতা? এই, তুমি অনো নি? এক্সকিউজ মি, আমারে কইরা নি মিসেস গিট্টু বেগম? জি অয়, তুমারেউ কইরাম। হউর বাড়িত আইয়া কুনানো ঘুররায়? টকিং করমু দিস ঘুরাঘুরি। আগে কও, টেল মি, হিবায় কই যিরায়? এরে, তুমি কিতা ইতা ভুলভাল আধা ইংলিশ আধা বাংলা কওয়া বাদ দিতায় না নি? Why, why বাদ দিতাম ইতা মাত? আমি গিট্টু মিয়া, শিক্ষিত মানুষ, পেশায় গিট্টু লাগাই। কিতা কইলা? না মানে, অখন আর গিট্টু লাগাই না। পেশা পরিবর্তন processing running. Running শেষ করো, আর আধা ইংলিশ আধা বাংলা ইতা মাতো বাদ দেও। কেনে, কেউ কিতা ই ব্যাপারে তুমার লগে টক করছে নি? অয় করছে। আচ্ছা, তুমি দুলাভাইর লগে কিতা করছো? Nothing. Nothing is everything better than fitting. মানে কিতা? কিতা কইতে চাইরায়? কইতে চাইয়ার না, তানর লগে কুন্তা করছি না। কুন্তা করছো না? না। কুন্তা করছো না তুমি? না, কুন্তা করছি না। Mission impossible. তে তাইন চুপ করি বাড়িত গেলা কেনে? আবার বই লইয়া ইংলিশ পড়াত বইলা কেনে? তুমি মাথা গরম করিও না, প্রেশার বাড়ি যিবো। Cooling, cooling. ও ময়না, আমার প্রাণের ময়না, তফুর আলী ভাই কিতা হাছাউ ইংলিশ পড়রা নি? অয়, তাইনরে আফায় পড়াইরা। অউ আইছি তুমারে নেওয়াত। এরে, তুমি কিতা ইতা বাদ দিতায় না নি? বাদ কিলান দিতাম? অয়, বাদ তো দিতে অইবো। আমারে কুদাইরায় নি? ও ময়নারে কুদাইরায় নি তুমি? Sorry, sorry for my donkey. আটো, আটো, বাড়িত যাই। আও, আটো। আটো। Your leg, আমার লেগ, রানিং। দুলাভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বেহালা, তুমার খবর কিতা? আমার খবর বালায় রাখো একবারে। আপনে কউক্কা, আপনার খবর কিতা? আমি কয়দিন থাকি হউর বাড়ি, একদিনও দেখি আইলায় না। আইজকেউ যাইতাম আছলাম দুলাভাই। আচ্ছা, হুনলাম আপনে আর গিট্টু দুলাভাই বুলে একবারে হউর বাড়ি আইছইন। অয় আইছি, আমার হউরর তো ফুয়া নাই, অউ আমারে মায়া করইন, জুরে লইয়া আইলা। আর গিট্টু ভাই, গিট্টু ভাই কিতা দেখতা না নি? ইগুর মাত মাতিও না, ইগু যেনো যাইবো, অনো সমাজ নষ্ট। কেনে? ই কথা কইলা কেনে দুলাভাই? হে দুই একবার স্কুলর দায়িত্ব গেছে, আর অখন খালি ইংলিশ মাতিয়া আমারে গাইল দে। ই কিতা কইলায়? বিয়ার আগে নু তুমরার যে বালা দুস্তি আছিল। গিট্টু ইগু বালা অইগেলে বাঁচি গেলাম অনে। অখন অবশ্য আমিও শুরু করি দিছি। গিট্টু লাগানি নি? দুরো, আমি গিট্টু লাগাইতাম মানে? আমি বুঝদার মানুষ, আর আমার তো আরেকটা পরিচয় আছে, আমি সরাসরি তো এমপির ডাইন আত। তে আপনে কিতা শুরু করলা? পড়ালেখা শুরু করিছি, আর অখন থাকি আমিও ইংলিশ শিখরাম। শাব্বাস দুলাভাই, অখন বুঝবা গিট্টু মিয়ায়। আচ্ছা, তে মাস্টর কে? আমার মাস্টর অইলা গিয়া অউ তুমার বইন সকিনা, বাদে মাস্টর রাখমুনে। আহা, বাদে রাখতা কেনে? অখনউ রাখি দেউক্কা। অখন মাস্টর পাইতাম কই? আর আরো কয়েকদিন যাউক। আমি পড়াইমু আপনারে, আর আইজকু থাকিও। হাছা নি? তে টেকা পয়সা? আরে দুলাভাই, ইতা বাদে পাইমুনে। আচ্ছা, তে তুমি কই যাইতায়, যাওগি। সকিনা, ও ময়না, কই বেটি তুমরা? ও সকিনা। আব্বা, ডাকছো নি আমরারে? ওই বেটি, দামান অকল কই? কই আর অইবো? আছইন মনে অয় কুনু বায় ফাঁকানি। আওয়ার পরে দেখি আর দেখলাম না তারারে। ও আব্বা, এরা দুইজনে বেকার আটইন। এরা দুইজনরে কুনু কামো লাগাইয়া দেও না কেনে? দূর বেটি, দামান অকলে হউর বাড়িত কাম করতো নি? তে কিতা? অলা বেকার খাওয়াইতায় নি? করবো নে, আরো কয়েকদিন যাউক। ও আব্বা, তারা দুইজনে নু খালি লাগালাগি করইন বা। ই কিতা কও? তে তো সর্বনাশ। আর তুমার ছোট দামান্দে বেশি লাগইন দুলাভাইর লগে। তুমার দুলাভাইও বেশি বালা নায়। আমি কইতাম চাইরাম, আমার সম্পত্তি সব লেখিয়া দিলাইতাম। কেনে বা আব্বা? অখন কেনে লেখিয়া দিলাইতায়? মাই গো, হায়াত মউতর কথা কেউ কইতো পারে না। আব্বা, ইতা মাত আর ভুলেও মাতিও না। আমার দামান অকল বারুয়া অইয়া থাকউক, ইখান আমি চাই না। আব্বা, তারা আগে নিজে ঠিক অউক্কা, বাদে দেখা যাইবো নে। ওই আব্বা, ময়নায় ঠিকউ কইছে। আচ্ছা, তে আমি একটু বাজার থাকি আই। তা অইলে পথে ঘাটে থাকে, ইতার লাগি রাস্তাঘাটে আটা যাইতো না। এক্সকিউজ মি, আপনে মনে অয় মাউথ দিয়া সামথিং টেলিং রংটিং করিলাইলা। এ গিট্টু, তুই কিতা কইতে চাইরে? মানে কইরাম, একটু আগে কিতা টকিং করছে? মানে, কিতা কইছো? কইছি, কুত্তা বিলাই পথে ঘাটে পাইলাই। ডগ, কেট, কে? মানে, কুত্তা বিলাই কারে কইছো? তোরেউ কইছি। আর কারে কইতাম? আর ইনো তো আর কেউ নাই। কিতা কইলে? তুমি অইছো lion, monkey, thank you, welcome, congratulation R tiger. এই, টাইগার ছাড়া বাকিগুন কিতা কইলে? হকলটিও গাইল, আর সবগুন তুমারে দিলাম। এই, এই, তুই আমারে অত গাইল দিলাইলে, ক চাইন, তোর মুখে ক তোরে কিতা করতাম? অত গাইল দিলে আমারে। মেডিং, তুমি আসলে মেডিং অইযিরায় তফুর আলী ভাই। অবশ্য এই state outgoing incoming অইগেলে এমনেও মানুষে একটু মেড অইযায়। কিতা থাকি কিতা যে মাতের। এই, এই, তুই ইতা বন্ধ করবে নি? বাবা, কেনে স্টুপিজ করতাম? হুনলাম নু তুমিও ইংলিশ হিকরায়। অয় হিকরাম, তোর কুনু অসুবিধা আছে নি? আর একটা কথা হুন, আজকে থাকি আলালেও আইয়া আমারে পড়াইবো। আলাল অইছে আমার ভক্ত, এই গিট্টুর ভক্ত, ইংলিশের ভক্ত। যা, যা, ঘরো গিয়া দেখ কে কার ভক্ত, যা। না, থিঙ্কিংয়ের বিষয়। আলালে ইংলিশ পড়াইলে তো তফুর আলী ভাইর লগে মজা করা যিত না। যাই, আলালরে ধরি। এ আলাল, এ আলাল, ওরা খারাপ যাই। না বা, তুমার লগে আমি রাগো। কেনে বে? তুই আমার উপরে এঙ্গি কেনে? তুমি কুন দিন আইছো? একবারটা আমার লগে দেখা করছো নি? ওমে হালা, বড় কুটুম কে? তুমি না আমি? কেনে বা, তুমি আমার বইন ময়না আফার জামাই। তে তুমি গেলায় না কেনে? সরি গিট্টু দুলাভাই, যাইতাম যাইতাম করি আর যাওয়া অইছে না। তবে আইজকে থাকি রেগুলার যাইমু। Why you regular যাইবে ফর my শ্বশুর বাড়ি? তফুর আলী দুলাভাইরে পড়ানিত। আর তুমারে নু কইলাম, তুরা ইংলিশ, তুরা বাংলা, ইলা মাততায় না। ওমে হালা, তুমি বুঝো না নি? পুরা ইংলিশ সবে বুঝে না, এর লাগি তুরা ইংলিশ আর তুরা বাংলা মারি। পুরা ইংলিশ আবার কও চাই। পুরা ইংলিশ হুনতে? খাড়া কইরাম। I beg most respectfully to state that I am a student of your my school. আচ্ছা, ওখানে বাংলা কও চাই একবার। বাংলা কইতাম। I beg, মানে একটা beg, most respectfully, তোরে সম্মান দিয়া আমি কইরাম, two state that, সুজাসুজি, সুজাসুজি, সুজাসুজি বুঝে নি, একবারে সুজাসুজি। To state that I am a student, student মানে স্টুডেন্ট, মানে ছাত্র। উবাও। হ্যাঁ, খাড়া, কইরাম। এর বাদে আরেকটু রইছে, student of your my school, মানে স্কুলো হে গেছে না জীবনো, স্কুলর ধারে কান্দাত গেছে না। তুমারে কইছি, তুমারে কইছি, ওগুন বাংলা কইতায়, তুমি আবার ইংলিশ মারলায় কেনে? তোরে তো আমি ইংলিশ বাংলা দুইটাও মিলাইও কইরাম। না, খালি বাংলা কও ওগুন। বুঝছি, বুঝছি, তুই আমার ইংলিশ বুঝরে না, তোরে আমি আবার বাংলা কইরাম। তুই তফুর আলী ভাইরে পড়াইতে যাইবে না, এক কথা শেষ। বুঝছি, বুঝছি, তুমি কি জাত ইংলিশ শিখছো, ইখান আমার ভালা করি জানা আছে। হ্যাঁ, বাকি ইংলিশ তফুর আলী ভাইরে পড়ানিত গেলে হুনমুনে। হুন আলাল, তোরে শেষবারের মতো ওয়েল্ডিং দিরাম, তুই তফুর আলী ভাইরে পড়ানিত যাইবে না। ওয়েল্ডিং? বুঝলাম না, তিন চাইর লাইন ইংলিশ কইলাম, এর বাদেও আলাল ইগুরে কাবু করা গেল না। না, ইবায় আর যাইতাম না, যাইগি বাড়ি বায়। I eat rice, I eat rice. কথা উচ্চারণ করতাম ভালা লাগে না। ইংলিশে দুখান গাইল লিখতাম আগে। গাইলও লেখা রাখতো নায়, ওখান আগে শুদ্ধ করি পড়ো। I eat rice, I eat rice. ও আচ্ছা, পারছি না, ভুল অই গেছে। ও, ভুল অইছে। I eat rice, I eat rice, rice, rice. I eat rice, I eat rice. আসসালামু আলাইকুম দুলাভাই। আপা, কিতা খবর, ভালা আছো নি? ওয়ালাইকুম আসসালাম। ওই রে ভাই, ভালা আছি। তুই দেখি কয়দিন ধরি আমরার বাড়ি বায় দি আর আইলে না। অখন থাকি প্রত্যেক দিন পড়ানিত আইবো আমারে। কিতা ঢং যে তুমি আরম্ভ করছো। বেশি মাত মাতিও না। আচ্ছা যাও, আলালর লাগি চা লইয়া আও গিয়া। যাও। আচ্ছা যাইরাম, কি ঢং যে শুরু করছো। আলাল, পড়া শুরু কর। ভুল অই গেছে। Shirt, shirt, shirt. অন্য বেতনকা, ভুল করেছি তো। না, আত দো, আত দো ভাই। ও মাই গড! মারলাম আস্তে, অত জোরে কেন? আরে, তোমার কথা তো বড় ভাই। মিস্টার আলাল, তোমারে কইছলাম, this not for coming my শ্বশুর বাড়ি। স্যার, তারে কউক্কা, ইনো আইয়া সুদুর বুদুর করতো না, নাইলে দিলাইমু বেন্দা বাড়ি। এই তফুর আলী, মাউথ সামলাইয়া টক করো। হে, কিতা কইলে? হে? কিতা কইতাম তোমারে? হে? কিতা কইতাম? কিতা কইছত না ওখান কো? হ্যাঁ? আরে কিতা ইংলিশ ভাষা কইতে? হে? হ্যাঁ? কথা, হে? এই, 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 কিতা কইতাম? থামো বে, কিতা কইতাম? কিতা কইতাম? চাচা, ও চাচা, আপা, ও চাচা। আপার কিতা অইছে? চাচা, হ্যাঁ? ও চাচা। আপার কিতা অইছে? ও চাচা। ও চাচা। এই, তাই নি? সকিনা আপা, ও সকিনা আপা, ও ময়না আপা কই? আপা, কিতা অইছে? আপা, কিতা অইছে তোমার? ও তফুর আলী ভাই, তফুর আলী ভাই, কিতা? মনে তো খারাপ। উবা, উবা, আর একটু যাই, নাইলে বিপদ আছে। উবা, উবা, খারাপ, খারাপ। বাপ পুতিয়া, আবার যাওয়া লাগবো না নি? কান্দা কাছাত থাকা লাগবো। ওই, ওই, ঠিক কথা কইছত। কিতা বুঝোস? মোহন মিয়া মরছে নি? যে ধাক্কা খাইছে, আর বাঁচবো নি বুঝো, বাঁচতো নায়। এই, তে জাগা বাটিলাই, না কিতা কস? বাটো, কিন্তু বুদ্ধি আমার, আমার একটু বেশি দেওয়া লাগবো। তোর বুদ্ধি কিন্তু মানছি, আমিও কিন্তু কম অভিনয় করছি না। কিওর তুমি বালা অভিনয় করছো? তুমি বালা অভিনয় করলে কাম আগেউ ঘটি গেছে। ওবা, ইতা ফিরাকি বাদ দেও। আগে আও, বেটারে মাটি দিলাই। ও গিট্টু, আমার অখন খারাপ লাগের রে। দূর, আও যাই। তফুর আলী ভাই, বাড়িত গিয়া কিন্তু শেষ অভিনয়টা বালাটিকে করতে অইবো। আর কিতা অভিনয় করতাম? কিতা বে, কিতা অইলো? কানতে অইবো, জুরে জুরে। ও আচ্ছা, আচ্ছা, তে আয়, ইতা কানমু নে। আটো, প্র্যাকটিস করিয়া যাই। ওই, আয়। আব্বা, আপনার এই ঘটনার লাগি আমি গিট্টু মিয়াও দায়ী। না রে গিট্টু, আমিও দায়ী, আমি দায়ী রে গিট্টু। আমি বুঝতাম না, শুনে আমি কিতা করলাম, ঠিক অইছে না আমার ইখান করা রে গিট্টু। তফুর আলী ভাই, ও দায়ীতা কইয়া কিতা করতা? দেখি, আমরা মাটি উটি দেওয়ার ব্যবস্থা করি। ওই, ওই, এলা, যা মসজিদে গিয়া খবর দে, আমরা গোসল গোসল করাইলাম। কারে গোসল করাইতায় বে তুমরা? আব্বা! ভূত নায়, তাইন মানুষ, আমরার আব্বা। যে তুমরারে বিশ্বাস করিয়া ফুয়া হিসাবে বাড়িত জাগা দিছলা। তুমরা ইতা কিতা মাতরায়? আমি তো কুন্তাউ বুঝিয়ার না। বুঝবায় কিলা? তুমরা তো মানুষও নায়। আমরা আবার কিতা করলাম? কিতা করছো আবার কইরায় নি? তুমরা দুইজনে ইতা করাত গেলায় কেনে? আব্বায় তুমরারে বিশ্বাস করিয়া নিজর ফুয়া বানাইয়া রাখতা আছলা। হুনো, লুভি মানষর শাস্তি আল্লায় দুনিয়াতউ দেইন। আমি তুমরারে ফর ভাবছি না, অখানতা তুমরা কিতা করলায়? আব্বা, আপনারা সবাই খালি কইরা কিতা করলাম, কিতা করলাম, কিতা করলাম, ইখান আমরারে কইতা তো। মাতরায় নি আবার? আমি তুমরার সব কথা হুনছি, তুমরার পিছে পিছে গিয়া আমি তুমরার সব কথা হুনছি। আব্বা, আব্বা, মাফ করি দেও। মাফ করি দেও, আব্বা। না, আমি মনে করি তুমরারে মাফ করি দিলে বেইমান বিশ্বাসঘাতক অকলে প্রশ্রয় পাইবো আরো। তুমরা দুইজনে এই মুহূর্তে অন থাকি বারইয়া যাও। যাও, তুমরা দুইওটারে যেন এই গাঁওত আর না দেখি। যাও বারইয়া। যাও। যাও না কেনে? মাই গো, তুমরা মনে হয় ই কামটা ঠিক করছো না। কিতা কইন চাচা? তারা বালা কাম করছইন। যেমন কুকুর, তেমন মুগুর।